คุณเจ้าหน้าที่ทุกท่านทุกคน ที่อำนวยความสะดวก รายการปกิณกะแห่งนี้ ขอขอบใจ๋ต่อญาติต่อโยมตี้ติดต๋ามฟังรายการนี้มาด้วยดีตลอด ทุกสารทิศทุกท่านทุกคน ตึงหนุ่มตึงกำ ตึงเฒ่าตึงแก่ ตึงละเอียดละอ่อนเนาะ อนุโมทนาเป๋นอย่างมาก ต่อไปนี้เอามาไหว้พระรัตนตรัย จะอู้มันถูกกับปู่จ๋า พระรัตนตรัยคือพระพุทธ พระธรรม พระสงฆ์ แล้วก็สวดมนต์กั๋น เพื่อเป๋นมงคลต่อชีวิตต่อไป อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะ มะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสสะปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมนาโภ สกุณัสสะ สัทโธ ปะกะโห ตุ สุทินนัง อะกันตัง ธัมมานุภาเวนะ วินาสเปนตุ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมนาโภ สกุณัสสะ สัทโธ ปะปะกะโห ตุ สุทินนัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ ยะโตหัง ภะคินี อริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจปะนัง ชีวิตา วโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขโต ธัมมานัง วิจโย ตถา วิริยัมปีติปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัทเทเต สัพพทักขิณา มุนินา สมถคตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจฉิงสุ ตังคเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ทัญเยวะ พนาเปตวานะ สาทรัง สัมโมทิตวา จะ อาปาทา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อาปาทา ติณณันนัมปิ มะเหสินัง มัคคา อัฏฐกิเลสาวะ ปัตตานุปัตติธัมมะทัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา สักกัตวา พุทธรัตนัง โอสถัง อุตตมัง วรัง หิตัง เทวมนุสสานัง พุทธเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปาสะเมนตุ เต สักกัตวา ธัมมรัตนัง โอสถัง อุตตมัง วรัง ปะริลาหูปัสสมะนัง ธัมมเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปาสะเมนตุ เต สักกัตวา สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยยัง ปาหุเนยยัง สังฆเตเชนะ โสตถินา นัสสันตุ อุปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สรณัง อัญญัง ธัมโม เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคะลัง อัตถิ อุณัสสะ วิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตะหิตัตถายะ ตัง ตวัง คัณหะหิ เทวะเต ปริวัชเช ราชะทันเด อมนุสเสหิ ปาวะเก พยัคเข นาเข วิเส ภูเต อะกาละมรเณนะ วา สัพพัสสะ มรณา มุตโต ถะเป ตั๋ว กาละปริตตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สะทา สุทธะสีลัง สมาทายะ ธัมมัง สุจริตัง จาเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สะทา ลิขิตัง จินติตัง ปูชัง ธาระณัง วัจจานัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธังคานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต ด้วยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์โพชฌังคปริตร ยะตุนิมิตตัง นัตถิเม สักกัตตัว อุณัสสะ วิจโย มนต์อันศักดิ์สิทธิ์อันประเสริฐเลิศนี้ จุ่งมาปกป้องคุ้มครองรักษายังตนตั๋วข้าพเจ้า และญาติโยม ต้านผู้ฟังตังหลายทุกท่านทุกคน แม่นว่าได้เจ็บได้ป่วย กิ๋นยาบ่หาย หมอยาบ่หาย ขอคุณแห่งพระพุทธ คุณแห่งพระธรรม คุณแห่งพระสงฆ์ มนต์พระคาถาเหล่านี้จงกำจัดโรคภัยไข้เจ็บของข้าพเจ้าและญาติโยมทุกท่าน อันตรธาน สูญหาย มีสุขภาพใจ๋และก๋ายอันแข็งแรง แม่นตนข้าพเจ้าและญาติโยมเดินตางไปเหนือใต้ตกออกไก๋ใก้ตุ๊กตลอกตุ๊กกอง เดินตางไปมีชัยกลับมามีโชคมีลาภ อยู่ปราศจากภัยยะกังวลอันตราย บ่ว่าอุทกภัย วาตภัย อัคคีภัย อุปัติภัย และโรคาภัย อย่าได้มาก้ำมาก๋ายแก่ข้าพเจ้าและญาติโยม ให้มีความสุขกายสบายใจ๋ จ๋ำเริญด้วยสติและปัญญา บ่ตั้งตนอยู่ในความประมาท จ๋ำเริญด้วยกิจก๋านงาน ก๋านค้าก๋านขาย จุ่งจ๋ำเริญแก่ญาติโยม อายุ วัณโณ สุขัง พลัง พรอันล้ำเลิศประเสริฐนี้จงมีแก่โยมทุกคน กรมอุตุได้ประกาศบอกตักเตือน พายุฝนลมอย่างเนี้ยมันนัก ปี้น้องตังภาคอีสาน ตังกรุงเทพฯ ตังภาคใต้ ตังเหนือเฮา ได้รับความเดือดร้อน ลมแรง เอาทรัพย์สินต่างๆ ปิวว่อน ฝนตกหนัก น้ำหลาก น้ำท่วมหลายตี้ นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ อาตมาโยมก็โชคดีมีอายุผ่านไปอีก 1 วัน และต้องผ่านต่อไปจ๋นเถิง 120 ปี๋ นับตั้งแต่เมื่อวานกิ๋นข้าวงายแล้ว ตุ๊อยู่วัด ได้สัก 10 โมงป๋ายก็มีญาติมีโยม มาทำบุญนั่งอู้นั่งจาปรึกษาหารือกิจกรรมต่างๆ แล้วอู้เถิงเรื่องงานวันคล้ายวันเกิดอาตมาภาพ วันตี้ 7 เดือนกันยายน 2569 ขอขอบใจ๋ต่อคุณแม่จันทร์ฟอง สุขกิจสุขสวัสดิ์ ลูกเต้าหลานเหลนเน่อ ตี้จะได้จัดสร้างหล่อพระพุทธรูปจักรพรรดินาคปรก ถวายหื้อในวันตี้ 7 วันครบ 80 ปี๋ ณ ตี้วัดหนองตอง ขอบใจ๋ต่อคุณแม่ฟองจันทร์ สุขกิจสุขสวัสดิ์ กับลูกหลานเหลนเป๋นอย่างมาก ท่านตังหลาย ตะวานี้บริเวณวัดหนองตองประมาณบ่าย 2 บ่าย 3 มีฝนตกลงมาน้อยเหมือนกั๋น บะ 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 นะ จ๋นปอเลอห้องเหมือนกั๋น ต๋อนนั้นมาค่ำ ได้ไปไหนพักผ่อนมาจ๋นเถิงปัจจุบัน วันนี้ปะกั๋นเน่อ ป้อแม่ปี้น้องบ้านหนองโค้ง อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ 8 โมงเมื่อคืนเน่อ ปี้น้องศรัทธาวัดหนองโค้งหรือบ้านหนองโค้งสันก๋ำแปง อาตมาภาพจะไปแสดงธรรมในงานขาวดำตี้บ้านหนองโค้ง ป่าบะฮุงหรือบ้านปอดนอก วันตี้ 8 เมื่อคืนว่าปะ 2 ทุ่ม อยู่อำเภอหางดงเน่อ หรือบ้านแพะหรือเอรัญทวรน่ะปะกั๋น ปี้น้องญาติโยมต้านตังหลาย คนเกิดมาต้องมีก๋านมีงานทำ แต่ว่างานตี้ทำนั้นตี้ต้องรับผิดชอบ เขาจะต้องเป๋นคนตี้ประกอบสุจริตในหน้าตี้ หน้าตี้นี่สำคัญโยม อย่างเวลาบ่าเดี่ยวนี้อาตมาภาพก็ทำต๋ามหน้าตี้ เถิงเวลานี้มาก็เผยแผ่ธรรม นำญาติโยมไหว้พระสวดมนต์กั๋น นี่คือหน้าตี้ หน้าตี้นี้อาตมาจะปฏิเสธก็ได้ ทำก็ได้ บ่ทำก็ได้ แต่มาสำนึกได้ว่าเมื่อเข้ามาบวชต้องปฏิบัติหน้าตี้ นอกจากรักษาศีลปฏิบัติธรรม และต้องเผยแผ่ธรรมหื้อแก่ญาติโยม หน้าตี้ของชาวพุทธจะต้องหื้อตานรักษาศีลฟังธรรมเจริญเมตตาภาวนา เวลานี้หน้าตี้โยมปากั๋นฟังธรรม ถ้าเฮาบ่ฟังมันก็ได้ แต่ว่าเฮาฮู้จักหน้าตี้กำว่าชาวพุทธ พุทธะแปลว่าตื่นหรือเบิกบาน แต่หน้าตี้อีกอย่างนึ่งตี้ต้องรับผิดชอบ คือกิจก๋านหรือธุระ งานตี้ได้รับมอบหมายก็ดี บ่ได้รับมอบหมายก็ดี เป๋นงานส่วนตั๋ว หน้าตี้เหล่านั้นน่ะ ญาติโยมตังหลาย เมื่อเฮาจะกล่าวโดยสรุป มีสองอย่าง หน้าตี้ประจ๋ำตั๋ว คือเกิดกับตั๋วเอง อันเป๋นหน้าตี้โดยตรง อย่างหน้าตี้สามีและภรรยา ต้องเลี้ยงดูลูกเต้า ลูกเต้าใหญ่มาต้องแสดงความกตัญญูกตเวทิตา ตอบแทนคุณป้อคุณแม่ บ่ลืมป้อบ่ลืมแม่ หน้าตี้เฮาต้องรับผิดชอบ คือปฏิบัติทดแทนพระคุณของป้อแม่ หน้าตี้ของบุตรธิดานั้น คือก็ต้องทดแทนคุณป้อแม่ดังตี้กล่าว ป้อแม่เมื่อเกิดมาเปิ้นก็เลี้ยงดูมา จ๋นเฮาใหญ่ขึ้นมาเป๋นต๋ามลำดับต๋ามสภาวะ ทีนี้หน้าตี้ประจ๋ำ ก๋านงานต่างๆ นั้น แต่หน้าตี้บางอย่างเฮาก็ได้ฮับมอบหมาย ได้ดำรงต๋ำแหน่งต่างๆ เช่นเป๋นข้าราชการ ทหาร ตำรวจ เป๋นครู เป๋นหมอ เป๋นพยาบาล อันเป๋นหน้าตี้ต๋ำแหน่งตี้ได้ฮับมอบหมาย เฮาก็ต้องปฏิบัติหน้าตี้เหล่านั้นหื้อดี กำว่าหื้อดีก็หื้อตั้งอยู่ในความสุจริตธรรม บ่ประกอบในตางตี้เป๋นตางทุจริต ก๋านปฏิบัติหน้าตี้นิยม ดำเนินไปด้วยความเรียบร้อยสุจริต เมื่อความสุจริตเรียบร้อยก็เกิดเป๋นความดีความงามความชอบ ดังนั้นญาติโยมตังหลาย จึงควรตี้จะต้องปลูกฝังความสุจริต อันดีอันงามเนี่ย ประพฤติปฏิบัติต่อหน้าตี้ของตั๋วเอง ตี้ได้ฮับมอบหมายมา ลักษณะของก๋านปลูกความสุจริต ก๋านฮักษาหน้าตี้หื้อดีนั้น ก็คือก๋านบำรุงหน้าตี้ของตั๋วเองหื้อดี ก๋านฮักษาหน้าตี้หื้อดี ดูแลฮักษาก๋านงานในหน้าตี้ได้อย่างเต็มตี้ บ่คดบ่โกง บ่ปล้นเวลาตั๋วเอง บ่เอาเวลาในหน้าตี้ไปทำอันอื่น เมื่อทำงานแล้วต้องตั้งใจ๋ทำ เป๋นป้อก๊าแม่ขายต้องตั้งใจ๋ทำ เมื่อก๊าเมื่อขายต้องมีความสุจริต มันจะเกิดความสุข ได้ทั้งกำไร ได้ทั้งด้านจิตใจ๋ เฮาฮับหน้าตี้หยังมาจะต้องตั้งอยู่ในความสุจริต ทำโดยบ่หื้อบกพร่อง เมื่อฮักษาบ่ทั่วบ่เถิงก็จะมีความผิด ผิดพลาด ทำหน้าตี้บกพร่องต่อหน้าตี้ตั๋วเอง ดังเป๋นเรื่องเป๋นราวอยู่ตลอดเวลา เป๋นครูก็ต้องรู้จักหน้าตี้ เป๋นทหารตำรวจ ข้าราชการหน่วยงานใดๆ ก็ต้องรู้จักหน้าตี้ เป๋นพระสงฆ์องค์เจ้าก็ฮู้จักหน้าตี้ ว่าหน้าตี้ใดควร หน้าตี้ใดบ่ควร มันมีหน้าตี้ของแต่ละบุคคล ฉะนั้นญาติโยม เมื่อเฮาทำหน้าตี้อย่างถูกต้อง หน้าตี้ก็จะนำความสุข นำผลดีเกิดขึ้น แต่ถ้าทุจริตเมื่อใดก็เป๋นก๋านทำลายหน้าตี้ คือเสีย จะมีความผิดฐานทุจริตต่อหน้าตี้ งานก็จะตก งานก็จะบ่ได้ทำ อันนี้ฝากไว้กับญาติกับโยม มีหน้าตี้แล้วต้องบำรุงหน้าตี้ของตั๋วเอง ได้แก่มีก๋านพัฒนาแก้ไขเพิ่มเติม มันเจริญก้าวหน้า บ่ใจ้หยุดอยู่ตี้ หน้าตี้นั้นต้องทำหื้อดี บำรุงหื้อดี กึ๊ดทำหื้อดี บ่สักแต่ว่ามีหน้าตี้อย่างเดียว ก็ไปนั่งทับ นั่งทับเก้าอี้เป๋นประจ๋ำเนี่ย แต่ละวันก็ผ่านไป ผ่านไปโดยบ่เกิดมีก๋านเปลี่ยนแปลงขึ้น ฉะนั้นต้านตังหลายต้องบำรุงหน้าตี้ ฮู้จักพลิกแพลงต่อหน้าตี้ของตั๋วเอง เอามานึก นิ้วมือห้านิ้วเนี่ย มันมีหน้าตี้ของมัน นิ้วก้อยมันน้อยเหลือเปิ้น มันก็อยู่ต๋ามกำมัน ก๋ำลังของมัน ถ้าเฮาจะมาใจ๊เก๋าหั้นเก๋านี่ก็ได้ แต่แฮงมันบ่มี ก๋ำจ๊อนก็บ่ได้ อะหยังก็บ่ได้ กวดขี้มูกอย่างเดียวอะนะ มาแหมนิ้ว นิ้วจี๊ เอานิ้วนาง นิ้วนางนี่ก็ไปอยู่กึ่งก๋างระหว่างนิ้วก้อยกับนิ้วก๋าง ก็บ่สะดวก สั้นก็สั้นอยู่ คือจะยาวกว่านิ้วก้อยก็จ้างเต๊อะ แต่ทุกวันนี้เอาหันนิ้วนางเนี่ย เปิ้นเอาไว้ตกไว้แต่งไว้ย้องใส่แหวน ใส่หยังเนาะ จะเป๋นแหวนทองกา จะเป๋นแหวนเพชรกาเนาะ น้ำเพชรเต้าใดเนาะ อวดเปิ้นได้หรอก ไปนั่งไหนยกมือไหว้ เอาตางนี้ไปตางหน้าอย่างเงี้ย ใส่แหวน นิ้วกลางยาวเหลือเปิ้น ก็ยังแข็งแรงสักเต้าใด อยู่กึ่งก๋าง ยุ่งยากเหมือนกั๋น แต่เวลาจะล้างแก้วล้างอย่างนี้สบาย เพราะมันจกลุกลงไป นิ้วก้อยก็บ่เถิง นิ้วโป้ก็บ่เถิง นิ้วจี๊มีหน้าตี้จี๊ ก็เหมือนหัวหน้าต่างๆ ต้องมีหัวหน้า รองหัวหน้า เขามีหน้าตี้ เขาเยียะก๋านเยียะงานหยังก็มีหน้าตี้ ในฐานะเป๋นหัวหน้า จี๊อย่างอั้น จี๊อย่างอี้ ถ้ามันจี๊ผิด จะไปโตยมันเน่อ ดุนะ ถ้าจี๊ถูกก็ปฏิบัติ อย่างเฮาเป๋นเจ้าอาวาส เป๋นเจ้าคณะ เฮาก็มีหน้าตี้ปกครองดูแลบริหารงาน ถ้าจี๊ถูกก็เปิ้นต๋าม ถ้าจี๊ผิดเปิ้นก็ต๋าม ถ้าเปิ้นต๋ามไปในตางผิดเดือดร้อน นิ้วหัวแม่มือ นิ้วโป้งมันแข็งแรงเหลือเปิ้น แต่ว่าถ้ามีมันนิ้วเดียวนี่นะ สี่นิ้วบ่ร่วม เยียะหยังบ่ได้สักอย่าง ก๋ำจ๊อนก็บ่ได้ ก๋ำปากก็บ่ได้ ก๋ำถ้วยก็บ่ได้ ไปสาวน้ำบ่อก็บ่ได้ ใหญ่ขนาดไหนก็จ้างเต๊อะ สี่นิ้วบ่ยอมเนี่ย อ้ายใหญ่เหลือเปิ้น แข็งแรง เอาคนเดียวแหละ นั่นเยียะ สามัคคีเกิดขึ้น ห้านิ้วนี่ โอ้โห คดเข้าก็ได้ ก๋ำจ๊อนก็ได้ ก๋ำมีด ก๋ำมุย ก๋ำไม้ ก๋ำค้อน หยังได้หมดอะเนาะ เพราะมันรวมพลัง สมัครสมานสามัคคีกั๋น อย่างเวลาบ่าเดี่ยวเนี้ย ตุ๊เจ้าญาติโยมก๋ำมือถือ มือถือของวัดนั้น เอามือโทรศัพท์วัดมันเสีย แต่ว่าเขาต้องทดลองก็ดังนะเมื่อวันนะ มาเจ๊านี่เจ้าหน้าตี้โทรมาดังละ ต้องเกิดเหตุขัดข้อง ปฏิบัติหน้าตี้ลุๆ เสียๆ เนี่ย ก็ใจ๊มือถือ มือก็ต้องก๋ำเต็มตึงห้านิ้ว ไปก๋ำนิ้วเดียวบ่ได้อะ ต้องห้านิ้วร่วมกั๋น สี่นิ้วยังมั่นคง ต้องหัวแม่มือนี่เน้นตึงก๋ำ ฉะนั้นหน้าตี้ปฏิบัติในตางสุจริต จะได้ผลดี มีความสุขเจริญก้าวหน้า ถ้าตั้งอยู่ในความทุจริตจะมีความเดือดร้อน ความหายนะจะติดตามมา วันนี้ขอฝากกับญาติกับโยมเน่อ ปื๊นปะเน่อ บ้านหนองโป้ง สันก๋ำแปง 2 ทุ่มเมื่อคืนวื้น อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ สารธรรมคำสอนจากพระครูไพบูลย์ เจติยานุรักษ์ ด็อกเตอร์ วัดโรคโมรี ถนนมณีนพรัตน์ ตำบลศรีภูมิ อำเภอ